హాయ్, ఈరోజు మనం పార్ట్ డిజైన్ క్రియో పార్ట్ డిజైన్లో ఒక ప్రాజెక్ట్ అనేది చేస్తాం. ఆల్రెడీ మనం స్కెచర్, పార్ట్ డిజైన్, సర్ఫేస్ మోడలింగ్ అన్నీ కంప్లీట్ చేసుకున్నాం. ఈరోజు ఏమంటే జస్ట్ ఈ యొక్క పార్ట్ని అన్ని పార్ట్స్ని డిజైన్ చేసుకొని సపరేట్గా డిజైన్ చేసి అసెంబ్లీకి, డ్రాఫ్టింగ్కి ఈ పార్ట్స్ని యూజ్ చేసుకుంటాం. కాబట్టి ఒక పార్ట్ని డిజైన్ చేసుకుంటాం. ఫస్ట్ నేను ఇది డిజైన్ చేయాలనుకుంటున్నాను. ఇది డిజైన్ ఈ బెల్ట్ రోలర్ సపోర్ట్ అనేది అన్ని పార్ట్స్ డిజైన్ చేసుకొని ఎలా డిజైన్ చేయాలని నేర్చుకుంటాం ఫస్ట్. ఆ తర్వాత అసెంబ్లీ, డ్రాఫ్టింగ్ అని నేర్చుకుంటాం. ఆల్రెడీ స్కెచర్, పార్ట్ డిజైన్ అన్ని వీడియోస్ అప్లోడ్ అవుతుంది. ఆల్రెడీ ఉంటుంది వీడియోస్ అన్నీ. అవన్నీ చూడకపోతే అది చూసేసి వచ్చి ఇది నేర్చుకోండి, మీకు ఈజీగా ఉంటుంది. ఎవ్రీథింగ్ ఇన్ తెలుగు లాంగ్వేజ్లోనే ఉంటుంది. ఓకే, ఈ ప్రాజెక్ట్ ఎలా స్టార్ట్ చేయాలో స్టార్ట్ చేసుకుంటాం. క్లోజ్ చేసుకుంటున్నాను. క్రియో 6.0 ఓపెన్ చేసుకుంటున్నాను. న్యూ. మనం పార్ట్ ఏ డిజైన్ చేసాం. సాలిడ్ మోడలింగే కాబట్టి సాలిడ్ మోడలింగ్ యూజ్ డిఫాల్ట్ టెంప్లెట్ అనేది తీసేసాను. మనకి ఏదైతే ఫైల్ నేమ్ కావాలో ఆ ఫైల్ నేమ్ PRT-R_ యూజ్ చేసుకోండి. పార్ట్ 1 అనేసి ఫైల్ నేమ్తో ఓకే ఇస్తున్నాను. ఓకే. MMNS పార్ట్ సాలిడే కాబట్టి MMNS పార్ట్ సాలిడ్ ఓకే ఇస్తున్నాను. నెక్స్ట్, ఫస్ట్ నాకు ఏదైతే ప్లేన్ కావాలో ఆ ప్లేన్ని సెలెక్ట్ చేసుకుంటున్నాను. ప్లేన్ని సెలెక్ట్ చేసుకొని స్కెచ్ లోపలికి వచ్చాము. ఇప్పుడు లెంత్ అయితే వాళ్ళు 35 mm అనేసి ఇచ్చారు. 35 mmకి ఒక లైన్ వేసుకుంటున్నాను. అండ్ దెన్ 6 mm హైట్ ఇచ్చారు. లైన్ కమాండ్ ఇక్కడి నుంచి 6 mmకి ఒక లైను. అండ్ దెన్ ఈ పక్కకి ఒక స్టెప్ లాగా వస్తుంది. స్టెప్ వచ్చి 5 mm ఉంది. అండ్ దెన్ ఇంకొక స్టెప్ లాగా వస్తుంది. స్టెప్ లాగా వచ్చి దాన్ని అట్టే క్లోజ్ చేసుకునేస్తాం. ఇప్పుడు వీటన్నిటికీ డైమెన్షన్ అనేది ఇచ్చేసాము. దీని యొక్క లెంత్ అనేది డబుల్ క్లిక్ చేస్తున్నాను. డబుల్ క్లిక్ చేసి 6 mm 6 ఇచ్చి ఎంటర్ ఇస్తున్నాను. అండ్ దెన్ దీని యొక్క లెంత్ అనేది 5 mm. డబుల్ క్లిక్. కమాండ్ ఏదైనా యాక్టివేషన్లో ఉంటే డీయాక్టివేట్ చేసేయండి. డబుల్ క్లిక్ 5 mm. అండ్ దెన్ టోటల్ హైట్ అనేది జస్ట్ సెకండ్. దీని యొక్క టోటల్ హైట్ 10 mm ఇచ్చారు. దీని యొక్క టోటల్ హైట్ 10 mm అంటే ఇక్కడ 6 mm పోయేసింది మనకి. ఇంకా ఇక్కడ ఉండేది 4 mm ఉంటుంది. 4 ఇచ్చి ఎంటర్. ఓకేనా, ఇలా క్రియేట్ అవుతుంది. నెక్స్ట్ ఓకే, మన స్కెచ్ అయితే వచ్చింది. ఇప్పుడు దీన్ని ఎక్స్ట్రూడ్ కమాండ్ యూస్ చేసి ఎక్స్ట్రూడ్ చేసుకుంటాం. నేనేం చేశానంటే మిర్రర్ ఎక్స్టెండ్ చేసుకుంటాను. మిర్రర్ ఎక్స్టెండ్లో టోటల్ లెంత్ వచ్చి వాళ్ళు ఇచ్చింది 72 mm ఇచ్చారు. 72 mmకి ఎక్స్ట్రూడ్ చేసుకునేసాం. 72. ఇది మిర్రర్ ఎక్స్టెండ్ కాదు, ప్లేన్కి మిడిల్లో ఆ పక్క ఈ పక్క సేమ్గా ఎక్స్టెండ్ అవుతుంది. టోటల్ లెంత్ అనేది 72 mm ఉంటుంది మనకి. ఓకే, నెక్స్ట్ హోల్ అనేది ఒక డ్రా చేసుకోవాలా. హోల్ మనం అక్కడే స్కెచ్లోనే డ్రా చేస్తుంటే హోల్ క్రియేట్ అయింటుంది. కాబట్టి నేను స్కెచ్ లోపలికి వెళ్తున్నాను. స్కెచ్ లోపల వద్దులేండి, అక్కడ మనం అసలు రాదు. అది ఎక్స్ట్రూడ్ అయినాక మనం పైనుండే ఫేస్ని సెలెక్ట్ చేసుకోండి. టాప్ ఫేస్ సెలెక్ట్ చేసుకొని స్కెచ్. మీకు ఓరియంటేషన్ కావాలంటే స్కెచ్ సెటప్ నుంచి ఓరియంటేషన్ తీసుకోండి. నాకు ఇలా ఉన్నా పర్వాలేదని 2 సర్కిల్స్ అనేది డ్రా చేసుకుంటాను. ఇక్కడ ఒక సర్కిల్ కావాలి నాకు. 1 2 సర్కిల్స్ డ్రా చేసుకున్నాను. మిడిల్ మౌస్ బటన్, దీని యొక్క డైమెన్షన్ క్లిక్ చేసుకొని ఆ సర్కిల్ని క్లిక్ చేసి మిడిల్ మౌస్ బటన్. రేడియస్ వచ్చింది నాకు. అక్కడ ఇచ్చిన రేడియస్ వచ్చి 12 mm ఇచ్చారు.
అది డయామీటర్, కాబట్టి నేను ఇది 6 ఎంటర్ ఇస్తున్నాను. ఓకేనా, అది కూడా 6 mm కన్వర్ట్ అయిపోతుంది, నో ప్రాబ్లం. ఈ రెండింటికి మధ్యలో ఉండే డిస్టెన్స్ వచ్చి 48 mm. సో ఇక్కడ మనకి ఆల్రెడీ డైమెన్షన్ అయితే వచ్చింది, అది దాన్ని 48 mm కన్వర్ట్ చేసుకుంటాం, అంటే అది అక్కడి నుంచి వచ్చింది. సో నేను డైమెన్షన్ ఈ పాయింట్ నుంచి ఈ పాయింట్కి ఉండే డిస్టెన్స్ 48 mm 48 ఇచ్చి ఎంటర్ ఇస్తున్నాను. అండ్ దెన్ ఇప్పుడు చూసినారంటే ఈ రెండింటి మధ్యలో 48 mm డిస్టెన్స్ ఉంది. టోటల్ లెంత్ వచ్చి మనకి 72 mm. 72లో 48 పోతే జస్ట్ ఏ సెకండ్. -72 - 48 ఇంకా 48 mm ఉంటుంది, సారీ 24 mm ఉంటుంది. 24 డివైడెడ్ బై 2 అని చేస్తే 12 mm వస్తుంది. ఆ పక్క ఈ పక్క 12 mm గ్యాప్ అనేది వస్తుంది. ఇది మినిమైజ్ చేసుకుంటాను. డైమెన్షన్స్ ఈ పాయింట్కి ఇక్కడ ఉండే ఎడ్జ్కి 12 mm డిస్టెన్స్ ఉండాలి, నాకు 12 ఇచ్చి ఎంటర్ ఇస్తున్నాను. ఇక్కడ 12 ఉంటే ఆటోమేటిక్గా పైన కూడా 12 ఉంటుంది, కాబట్టి అలానే వదిలేస్తున్నాను. అండ్ దెన్ ఓకే. ఇప్పుడు కొంచెం రొటేట్ కావాలంటే రొటేట్ చేసుకోండి. అండ్ దెన్ మనం ఈ డిస్టెన్స్ ఇవ్వలేదు కదా, కాబట్టి క్లిక్ చేసుకుంటున్నాను. క్లిక్ చేసుకొని ఎడిట్. మనకి ఈ డిస్టెన్స్ అయితే తెలీదు, కాబట్టి డిస్టెన్స్ మనమే ఇవ్వాల్సి వస్తుంది. జస్ట్ ఏ సెకండ్, ఎక్కడైనా డిస్టెన్స్ ఇచ్చారా అని చూస్తున్నాను. ఈ ఎడ్జ్ నుంచి 23 mm అని ఇచ్చారు డైమెన్షన్. ఈ ఎడ్జ్ నుంచి ఈ ఎడ్జ్కి ఈ పాయింట్కి 23 mm అని ఇచ్చారు. ఓకే, ఇప్పుడు సర్కిల్స్ అయితే క్రియేట్ అయింది. ఇప్పుడు ఎక్స్ట్రూడ్ చేసి రివర్స్ డైరెక్షన్ పెట్టుకుంటాను. రివర్స్ డైరెక్షన్ పెట్టినారంటే ఆటోమేటిక్గా రిమూవ్ మెటీరియల్ వచ్చేస్తుంది. ఓకే, ఇప్పుడు మనకు ఆ పార్ట్ అయితే క్రియేట్ అయింది. ఇప్పుడు ప్లేన్ అనేది నేను ఇక్కడ క్రియేట్ చేసుకుంటాను. దీనికి మిడిల్లో నుంచి కావాలి కాబట్టి పర్పెండిక్యులర్గా ప్లేన్ కావాలా. మనకి ప్లేన్స్ అనేది అక్కడ ఉంది. ఈ ప్లేన్ని సెలెక్ట్ చేసుకొని ఆఫ్సెట్ ప్లేన్, లేకపోతే ఈ ప్లేన్ అవసరం లేదు. ఆఫ్సెట్ ప్లేన్ మీకు ఇంకొక ఆప్షన్ చెప్తాను చూడండి. ప్లేన్స్ ఆఫ్సెట్ తీసుకుంటాను, ఈ ఫేస్ని సెలెక్ట్ చేసుకుంటాను. ఇక్కడి నుంచి నాకు ఎంత డిస్టెన్స్ కావాలా, ఇక్కడి నుంచి మనకి డిస్టెన్స్ తెలుసు కదా ఎంత. టోటల్ లెంత్ అనేది ఇది 35 mm. 35 mmలో హాఫ్కి ఈ ప్లేన్ని మూవ్ చేసుకుంటాను. 35 డివైడెడ్ బై 2 అని ఇస్తున్నాను. 17.5 mm. నాకు ఈ డిస్టెన్స్ వచ్చి 17.5 mm కావాలా. ఇచ్చేసి ఓకే ఇచ్చేయండి. ఇప్పుడు మనకి మిడిల్లో ప్లేన్ అయితే క్రియేట్ అయింది. ఆ ప్లేన్ని సారీ ఈ ప్లేన్ మనకు అవసరమే లేదు. నేనేం చేస్తున్నానంటే ఈ ఫేస్ని సెలెక్ట్ చేసుకుంటున్నాను. ఫేస్ని సెలెక్ట్ చేసుకొని స్కెచ్. ఇప్పుడు నేనేం చేశానంటే 2 సర్కిల్స్ అనేది డ్రా చేసుకుంటాను. దీని యొక్క సెంటర్ నుంచి కావాలి నాకు. మిడిల్ మౌస్ బటన్, దాని యొక్క రేడియస్ ఇచ్చేసి ఆ తర్వాత డిస్టెన్స్ ఇస్తాము. రేడియస్ 15 mm ఇచ్చారు పైన ఉండేది. క్లిక్ చేసుకొని రేడియస్కి కన్వర్ట్ చేసుకుంటాను. కన్వర్ట్ చేసుకొని 15 mm రేడియస్, లోపల ఉండేది డయామీటర్ 12 mm అని ఇచ్చారు.
12 mm డయామీటర్. ఇప్పుడు సర్కిల్స్ అయితే క్రియేట్ అయింది. అండ్ దెన్ దీని యొక్క డిస్టెన్స్ హైట్ అనేది ఇచ్చింటారు. హైట్ వచ్చి 50 mm ఇచ్చారు. డైమెన్షన్ ఈ పాయింట్ నుంచి ఈ ఎడ్జ్కి ఉండే డైమెన్షన్ వచ్చి పాయింట్ అండ్ ఎంటిటీ అనేది డిలీట్ చేస్తాం. దీని యొక్క డిస్టెన్స్ అనేది 50 mm అని ఇచ్చారు. 50 ఇచ్చి ఎంటర్ ఇస్తున్నాను. హైట్ అయితే క్రియేట్ అయింది. ఇంకా మనకి ఈ పాయింట్ నుంచి ఈ ఎడ్జ్కి ఎంత డిస్టెన్స్ ఉండాలా, సెంటర్ అయితే మనకి ఎంత వస్తుంది, టోటల్ లెంత్ అనేది 72 mm, 36 mm వస్తుంది. 36 ఇచ్చి ఎంటర్ ఇస్తున్నాను. ఓకేనా. ఇప్పుడు సర్కిల్స్ అయితే క్రియేట్ అయింది. ఇప్పుడు దాన్ని ఎక్స్ట్రూడ్ చేసుకుంటాం. ఎక్స్ట్రూడ్ రివర్స్ డైరెక్షన్లో ఆప్షన్స్లోకి వెళ్దాం. సెకండ్ వన్ కూడా బ్లైండ్ అండ్ సెట్ చేసుకోండి. సెకండ్ వన్లో 5 mm, ఫస్ట్ వన్లో 8 mm. 8 ఇచ్చి ఎంటర్ ఇస్తున్నాం. ఓకే, అక్కడ హోల్స్ అయితే క్రియేట్ అయింది. నెక్స్ట్ ఏం చేసామంటే ఇక్కడే ఒక స్కెచ్ అనేది డ్రా చేసుకుంటాం. ఇదే ఫ్రంట్ ఫేస్ అంత ఫ్రంట్ నుంచి రాదు కాబట్టి నేను బ్యాక్ నుంచి బ్యాక్ ఫేస్ సెలెక్ట్ చేసుకుంటాను. స్కెచ్ ఓరియంటేషన్ నాకు మార్చుకోవాలి కాబట్టి ఓరియంటేషన్ రైట్ కూడా అవసరం లేదు, రైట్లోనే పెట్టేసి క్లిక్ చేస్తాను. ఆటోమేటిక్గా రొటేట్ అవుతుంది స్కెచ్. నాకు ఇంకా ఆ పక్కకి తిరగాలి కాబట్టి స్కెచ్ సెటప్, టాప్, మనకి ఇలా కావాల్సింది. స్కెచ్ సెటప్, ఫ్లిప్, ఇక్కడికి వెళ్ళేసి టాప్, ఓకే, స్కెచ్ వ్యూ. నెక్స్ట్ మనకి ఇక్కడి నుంచి లైన్ రావాలి కాబట్టి లైన్తో స్కెచ్ అనేది డ్రా చేసుకుంటున్నాను. లైన్ కమాండ్, ఈ పాయింట్ నుంచి ఈ పాయింట్ వరకు లైన్ కావాలా, లైన్ అనేది అలానే డ్రా చేసుకుంటున్నాను. లైన్ ఈ పాయింట్ వరకు, ఇక్కడి నుంచి ఇక్కడికి లైన్. ఓకేనా, ఇలా వచ్చింది మనకి. ఇక్కడ మనకి ఆర్క్ షేప్ రావాలి కాబట్టి ఒక ఆర్క్ షేప్ అనేది డ్రా చేసుకునేసాం. ఇక్కడే క్లిక్ చేసుకొని మిడిల్ మౌస్ బటన్, క్లోజ్డ్ ఆబ్జెక్ట్ అయితే వచ్చింది. ఇప్పుడు దాన్ని ఎక్స్ట్రూడ్ అనేది చేసుకునేసాం. ఎక్స్ట్రూడ్ రివర్స్ డైరెక్షన్లో కావాలా. ఎక్స్ట్రూడ్ యొక్క హైట్ వచ్చి ఎంత ఉండాలి మనకి, 8 mm ఉండాలా. 8 ఇచ్చి ఎంటర్ ఇస్తున్నాను. ఓకేనా, ఇప్పుడు ఇలా క్రియేట్ అయింది. ఓకే చూడండి, ఇప్పుడు మనకి ఫ్రంట్ అయితే క్రియేట్ అయిపోయింది. ఇంకా వాళ్ళు ఇచ్చింది ఫిల్లెట్ ఒకటి ఇచ్చారు, రేడియస్ 15 mmతో. రౌండ్ అనే కమాండ్ తీసుకొని ఎడ్జ్ని క్లిక్ చేస్తున్నాను. 15 mm రేడియస్ కావాలా, 15 ఇచ్చి ఎంటర్. ఓకే,
ఇప్పుడు దీన్నే కావాలంటే మిర్రర్ కూడా చేసుకోండి. మిర్రర్ ఓసారి అది ఫీచర్ కాబట్టి రావడం లేదు. రౌండ్ ఈ ఎడ్జ్ కూడా కావాలి కాబట్టి ఈ ఎడ్జ్ కూడా సెలెక్ట్ చేసుకోండి. ఓకే, చూడండి ఇప్పుడు మనకి ఫస్ట్ పార్ట్ అయితే రెడీ అయింది. ఇంకా ఒక స్టిఫ్నర్ పెడితే సరిపోతుంది. సో దట్ ఈ ప్లేన్ని సెలెక్ట్ చేసుకుంటాను. స్కెచ్, ఓకే, అండ్ దెన్ లైన్ కమాండ్ ఈ పాయింట్ నుంచి నియర్లీ ఈ పాయింట్ వరకు మిడిల్ మౌస్ బటన్. దీని యొక్క లెంత్ వచ్చి జస్ట్ ఏ సెకండ్ చూస్తున్నాను. ఎక్స్ట్రూడ్ అయితే స్టిఫ్నర్ యొక్క ఎక్స్ట్రూడ్ అయితే 10 mm ఇచ్చారు. హైట్ వచ్చి 40 mm ఇచ్చారు. డైమెన్షన్ ఈ పాయింట్ నుంచి ఈ ఎడ్జ్ వరకు ఎంత డైమెన్షన్ 40 mm కావాలి. నాకు 40 mm ఇచ్చినాను. ఓకే, ఇప్పుడు నేను రిబ్ అనే కమాండ్ ప్రొఫైల్ రిబ్ తీసుకోండి. ప్రొఫైల్ రిబ్ యారో మార్క్ లోపలికి క్లిక్ చేయండి. ఇప్పుడు నాకు ఇది 10 mm కావాలి కాబట్టి డబుల్ క్లిక్ 10 ఇచ్చి ఎంటర్ ఇస్తున్నాను. చూసారా, రిబ్ అనేది క్రియేట్ అయిపోయింది. ఇప్పుడు ఓకే ఇచ్చేయండి. ఇప్పుడు చూసినారంటే మనకి ఫస్ట్ పార్ట్ అనేది రెడీ అయింది. ఓకేనా, ఇప్పుడు దీన్ని కావాలంటే రియలిస్టిక్లో పెట్టుకోండి. సారీ, రియలిస్టిక్ కాదు, షేడెడ్ విడ్త్ అడ్జస్ట్ పెట్టండి, మీకు నీట్గా విజిబుల్ అవుతుంది. ఇది మనకి ఫస్ట్ పార్ట్. ఓకేనా, ఏమైనా డౌట్స్ ఉంటే అలాగే మళ్ళీ డిస్కస్ చేసుకుంటాం. నో ప్రాబ్లం ఇన్ దట్. ఫస్ట్ పార్ట్ అయితే మనకి కంప్లీట్ అయింది. నెక్స్ట్ ఇంకా ఒక 3-4 పార్ట్స్ ఉంది, అది కూడా కంప్లీట్ చేసుకునేసాం. ఓకే, ఓకే ఫ్రెండ్స్, ఓకే సెకండ్ పార్ట్ అనేది డిజైన్ చేసుకుంటాం. దీన్ని నేను సేవ్ చేసుకుంటున్నాను. Ctrl+S. నాకు ఎక్కడైతే కావాలో లెనోవో పీసీలో దుర్గా పవన్ ఫైల్లో న్యూ ఫోల్డర్ అనేది క్రియేట్ చేసుకుంటాను. బెల్ట్ రోలర్ అని సేవ్ చేసుకుంటాను. బెల్ట్ రోలర్ అనే నేమ్తో ఒక ఫోల్డర్ క్రియేట్ చేసుకొని అందులో పార్ట్ 1 అనేది సేవ్ చేస్తున్నాను. నెక్స్ట్ ఇది క్లోజ్ చేసుకుంటాం. ఫైల్ న్యూ ఓకే, యూజ్ డిఫాల్ట్ టెంప్లేట్ తీసేయండి. పార్ట్ 2నే ఉంది, MMNS పార్ట్ సాలిడ్. ఓకే, నెక్స్ట్ సెకండ్ పార్ట్ డిజైన్ చేస్తాం. సెకండ్ పార్ట్ వచ్చి రివాల్వ్ కమాండ్ యూజ్ చేసుకుంటాం. సో నేను ఈ ప్లేన్ అనేది సెలెక్ట్ చేసుకుంటాను. స్కెచ్, మనం రివాల్వ్ కమాండ్ యూజ్ చేయాలంటే కంపల్సరీ సెంటర్ లైన్ ఉండాలి కాబట్టి డేటంలో ఉండే సెంటర్ లైన్ తీసుకుంటున్నాను. సెంటర్ లైన్ ఒక డ్రా చేసుకున్నాను. సెంటర్ లైన్ డ్రా చేసుకొని ఇప్పుడు జస్ట్ ఒక టీ షేప్లో, హాఫ్ టీ షేప్లో ఒక స్కెచ్ అనేది డ్రా చేసి రివాల్వ్ చేసుకుంటాను. దానికోసం నేను ఇక్కడి నుంచి డ్రా చేసుకుంటున్నాను. టోటల్ లెంత్ అనేది వాళ్ళు ఇచ్చింది 21 mm ఇచ్చారు. మిడిల్ మౌస్ బటన్ 21 mmకి మార్చేయండి. 21 ఎంటర్. ఇప్పుడు జూమ్ ఫిట్ చేసుకోండి. 21 mm అయితే వచ్చింది. నెక్స్ట్ అక్కడి నుంచి నేనేం చేశానంటే ఇక్కడ ఈ లెంత్ కూడా మార్చేయండి. ఈ లెంత్ వచ్చి మనం ఎంత పెట్టాలంటే 9 mm పెట్టండి చాలు. డబుల్ క్లిక్ 9 ఇచ్చి ఎంటర్. ఇప్పుడు మళ్ళీ లైన్ కమాండ్ తీసుకోండి. ఈ పాయింట్ నుంచి లైన్ డ్రా చేయండి. ఈ పాయింట్ నుంచి లైన్ ఎంత ఉండాలంటే 9 - 15 ఉండాలా. 15లో 9 పోతే 6 mm వస్తుందా. 6 mm ఇచ్చి ఎంటర్ ఇచ్చేయండి. జస్ట్ ఆ లైన్ క్లిక్ చేసి 6 mm తీసుకొని దాన్ని 6 ఇచ్చి ఎంటర్ ఇస్తున్నాను. మళ్ళీ లైన్ కమాండ్ కిందకి
ఇవన్నీ ఒకేసారి డైమెన్షన్ ఇస్తాం, నో ప్రాబ్లం. మిడిల్ మౌస్ బటన్. ఇప్పుడు దాని యొక్క హైట్ అనేది మనకి ఎంత ఉండాలంటే 3 mm టీ షేప్ రావాలా. డైమెన్షన్స్, ఈ లైన్ యొక్క లెంత్ అనేది నాకు 3 mm కావాలా. 3 ఇచ్చి ఎంటర్ ఇస్తున్నాను. అండ్ దెన్ ఈ మధ్యలో గ్యాప్ అనేది నాకు 9 mm. ఓకే. ఇది టోటల్ లెంత్ అనేది నాకు ఎంత ఉండాలంటే 15 mm ఉండాలా. ఈ లైన్ నుంచి ఈ యాక్సిస్ పాయింట్కి 15 mm ఆల్రెడీ ఉంది. ఓకే. నెక్స్ట్ ఇంకా ఏం కావాలా? ఓకేనా, అన్నీ వచ్చేసింది. అన్ని డైమెన్షన్ అయితే ఇచ్చేసాము. 20 mm కింద అయితే నాకు 24 mm ఒక డయామీటర్ అయితే ఇచ్చిండారు. ఎక్కడి నుంచి అంటే బయటికి, ఈ బయట డైమెన్షన్ అయితే ఇక్కడి నుంచి ఇక్కడికి ఎంత ఇచ్చారంటే 24 mm ఇచ్చారు. 24 అంటే మనం 12 ఇస్తే సరిపోతుంది. 12. ఈ గ్యాప్ అయితే మనం ఇంకా స్పెసిఫై చేయలేదు. ఇది కూడా 3 mm ఇచ్చేసాం. ఓకే, ఆల్రెడీ 3 mm ఉంది. ఓకే, ఇప్పుడు రివాల్వ్ కమాండ్ తీసుకోండి. రివాల్వ్ అయితే ఇలా క్రియేట్ అవుతుంది. ఓకే, నెక్స్ట్ పార్ట్ కూడా రెడీ. Ctrl+S. పార్ట్ 2. ఓకే, ఇది కూడా క్లోజ్ చేసుకునేస్తాం. నెక్స్ట్ న్యూ పార్ట్ డిజైన్, యూజ్ డిఫాల్ట్ టెంప్లెట్. MMNSలోనే ఉంటుంది, సాలిడే కాబట్టి. ఓకే, నెక్స్ట్ ఏం చేస్తామంటే ఇది కూడా రివాల్వ్ కమాండ్తోనే చేసేస్తాం. ప్లేన్ని సెలెక్ట్ చేసుకోండి, స్కెచ్. జస్ట్ వాళ్ళు ఇచ్చిన స్కెచ్ని అలానే డ్రా చేసుకుంటాం. సెంటర్ లైన్ ఒకటి, సెంటర్ లైన్, మిడిల్ మౌస్ బటన్, లైన్ కమాండ్, మిడిల్ మౌస్ బటన్. ఆ ఒక్కదానికి డైమెన్షన్ అనేది చేస్తాం. స్క్రీన్ అనేది మనం ఫిక్స్ చేసుకోవచ్చు. టోటల్ వచ్చి మనకి 40 mm ఉండాలా. 40 ఇచ్చి ఎంటర్, జూమ్ ఫిట్. ఓకే, ఇది మనం కావాలంటే 0 చేసుకునేసాం. ఓకే, నెక్స్ట్ నాకు అక్కడి నుంచి ఎంత తగ్గాలంటే ఈ గ్యాప్ వచ్చి నాకు డబుల్ క్లిక్ చేసుకుంటాను. ఈ గ్యాప్ నాకు 12 mm ఉండాలా. 12 ఇచ్చి ఎంటర్. ఓకే, నెక్స్ట్ ఇంకొక స్టెప్ లాగా వస్తుంది. లైన్ కమాండ్ ఇక్కడి నుంచి డ్రా చేసుకుంటాను. ఇలా రావాలి అది. అండ్ దెన్ ఇక్కడే క్లిక్ చేసుకుంటాను. క్లిక్ చేసుకొని అలాగే ట్యాపర్గా వస్తాను. ట్యాపర్గా వచ్చి జస్ట్ ఇలా వస్తుంది. ఇలా వచ్చినాక జస్ట్ మళ్ళీ ఈ పక్కకి, మళ్ళీ ఇక్కడ కూడా ట్యాపర్గా రావాలా. అండ్ దెన్ ఈ పక్కకి జస్ట్ లైన్ ఒకటి ఎక్స్టెండ్ చేస్తాను. ఈ రెండు ఈక్వల్ లెంత్ పెట్టుకుంటాం. అండ్ దెన్ ఈ పక్కకి వెళ్దాం. ఇది కూడా ఈక్వల్ ఉంది. ఇది ఈ పక్కకు వస్తాం. మిడిల్ మౌస్ బటన్. ఇది మనకి షేప్ అయితే ఇప్పుడు డైమెన్షన్స్ అనేది ఇచ్చేస్తాం. ఒకటైతే 12 mm ఇచ్చాము,
మళ్ళీ డైమెన్షన్స్ ఈ సెంటర్ లైన్ నుంచి ఈ పాయింట్కి నాకు ఇది ఎంత ఉండాలంటే 7 mm ఇక్కడ ఉండేది. ఇప్పుడు మనం దాన్ని ఇక్కడ 12 mm ఇచ్చాము, అంటే ఈ పాయింట్ నుంచి ఈ పాయింట్కి 15 mm ఉండాలి మనకి. ఇచ్చి ఎంటర్ ఇస్తున్నాను. ఓకే, నెక్స్ట్ వాళ్ళు ఇచ్చింది వచ్చి టోటల్ లెంత్ అయితే ఇచ్చింటారు. మనకి డయాగ్రామ్ మొత్తం డిస్టర్బ్ అవుతుంది. ఇంతవరకు పర్ఫెక్ట్గా ఉంది. ఇప్పుడు జస్ట్ ఒక లైన్ తీసుకుంటాం, ఇక్కడి నుంచి ఒక లైన్, దీనికి డైమెన్షన్ ఇస్తాను. డైమెన్షన్ ఈ పాయింట్ నుంచి ఈ పాయింట్కి 15 mm 15 ఇచ్చి ఎంటర్ ఇస్తున్నాను. ఓకే, నెక్స్ట్ వాళ్ళు ఇచ్చింది అలానే ఒక్కొక్కటిగా డ్రా చేసుకుంటా పోతాం, మనకు కొంచెం ఈజీగా ఉంటుంది. 15 mm అయితే వచ్చింది. నెక్స్ట్ ఏం చేశారంటే ట్యాపర్గా ఒక లైన్ అనేది కావాలి కాబట్టి ట్యాపర్గా ఇక్కడి నుంచి ఇలా ట్యాపర్గా కావాలా. ఇక్కడి నుంచి ఇలా ట్యాపర్గా డ్రా చేసుకుంటాను. మిడిల్ మౌస్ బటన్, దీనికైతే డైమెన్షన్ అక్కడి నుంచి అది 40 mm ఉండాలి మిడిల్ నుంచి. డైమెన్షన్స్ ఈ లైన్ నుంచి ఈ పాయింట్కి 40 mm ఉండాలి. 40 ఇచ్చి ఎంటర్ ఇస్తాను. 40 అంటే కిందికి వెళ్ళిపోతుంది. ఎలా చేస్తాం దీన్ని, జస్ట్ సెకండ్ ఉండండి. డయామీటర్ 40 అంటే ఇది మనకి 20 mm వస్తుంది. 20 ఇచ్చి ఎంటర్ ఇస్తాను. నెక్స్ట్ ఏం చేయాలా, ట్యాపర్ అయితే వచ్చేసింది మనకి. మళ్ళీ లైన్ కమాండ్ తీసుకుంటాను. ఈ పాయింట్ నుంచి ఈ పక్కకి ఒక లైన్ రావాలా. దీని యొక్క లెంత్ అయితే 66 అని ఇచ్చారు, అంటే మనకి 33 రావాలా. డైమెన్షన్స్ ఈ సెంటర్ లైన్ నుంచి ఈ పాయింట్కి 33 ఉండాలా. 33 ఇచ్చి ఎంటర్. నెక్స్ట్ ట్యాపర్గా ఒకటి రావాలా, ఒక లైన్ అనేది రావాలా. లైన్ కమాండ్ ఇక్కడి నుంచి కొంచెం ట్యాపర్గా క్రియేట్ చేసుకుంటాను. నెక్స్ట్ అంటే ఈ పక్కకు వస్తాను. ఈ పక్క ఇది మాత్రం అంటే డ్రా చేసి వదిలేసాను. మిడిల్ మౌస్ బటన్. ఇప్పుడు మనకి ఈ పాయింట్ నుంచి ఈ పాయింట్కి ఎంత డిస్టెన్స్ అయితే వాళ్ళు ఇచ్చినారు. డైమెన్షన్స్ ఏ పాయింట్ నుంచి ఈ ట్యాపర్ ఈ పైన ఉండే లైన్ నుంచి ఈ లైన్కి ఉండే డైమెన్షన్ ఎంతంటే 7 mm. 7 ఇచ్చి ఎంటర్ ఇవ్వండి. ఓకే, ఇంతవరకు అయితే క్రియేట్ అయింది. నెక్స్ట్ ఇప్పుడు ఇక్కడ ఒక లైన్ అయితే వచ్చింది మనకి. ఈ లైన్ యొక్క డిస్టెన్స్ వచ్చి ఈ లైన్ యొక్క లెంత్ వచ్చి మనకి వాళ్ళు ఇచ్చింది 76 ఒకటి 70 ఒకటి ఇచ్చారు, అంటే ఈ పాయింట్ నుంచి ఈ పాయింట్కి 35 ఉండాలా. పాయింట్ నుంచి ఈ పాయింట్కి 35 అండ్ దెన్ ఇది వచ్చి 5 mm ఉండాలా, 6 mm ఉండాలా. డబుల్ క్లిక్ 6 ఇచ్చి ఎంటర్. ఓకే, ఇప్పుడు ఏం చేశారంటే అక్కడి నుంచి ఒక లైన్ డ్రా చేయండి. లైన్ కమాండ్ ఇక్కడి నుంచి ఒక లైన్ వస్తుంది. ఆ లైన్ యొక్క లెంత్ వచ్చి 40 mm కాబట్టి నేను ఇక్కడికి వచ్చేస్తున్నాను. నెక్స్ట్ ఈ రెండు ఈక్వల్ లెన్సే కాబట్టి ఈక్వల్ వస్తే వదిలేసాము. నెక్స్ట్ ఇలా ప్యారలల్గా వెళ్దాం. నేను ఇక్కడ క్లిక్ చేస్తున్నాను. క్లిక్ చేసి మిడిల్ మౌస్ బటన్
డైమెన్షన్ తీసుకుంటాను. నాకు ఈ పాయింట్ నుంచి ఈ పాయింట్కి 33 mm ఉండాలా. 33 ఓకే, 33 mm సెట్ చేసుకున్నాం. నెక్స్ట్ ఏం చేయాలంటే ఆ పాయింట్ నుంచి ఇక్కడికి 9 mm ఉండాలా. ఈ డిస్టెన్స్ వచ్చి హైట్ వచ్చి 9 mm ఉండాలా గ్యాప్. డైమెన్షన్స్ ఈ పాయింట్ నుంచి ఈ పాయింట్కి 9 mm 9 ఇచ్చి ఎంటర్ ఇస్తున్నాను. ఓకే, మనకి ఇది కూడా క్రియేట్ అయింది. నెక్స్ట్ ఏమంటే అక్కడి నుంచి ఒక లైన్ డ్రా చేయండి. ఇక్కడి నుంచి ఒక లైన్, ఈ రెండింటిని ఈక్వల్ లెంత్ పెట్టేయండి, పర్వాలేదు. ఈక్వల్. నెక్స్ట్ ఇక్కడి నుంచి మనకి కిందది రావాలా. నెక్స్ట్ అది కూడా ఇక్కడి నుంచి ఫస్ట్ ఒక లైన్ డ్రా చేస్తాం. ఇది ఈక్వల్ చేసుకునేస్తాం. ఈక్వల్, దీన్ని జాయిన్ చేసేయండి. ఓకే, విత్ డైమెన్షన్స్ మనకి నీట్గా స్కెచ్ అయితే క్రియేట్ అయిపోయింది. ఓకేనా, ఇంకా ఏదైనా డైమెన్షన్ మిస్ అయిందని ఒకసారి చెక్ చేసుకుంటాం. లెంత్ ఏమన్నా ఇచ్చారా ఏమి? ఓకే, అన్నీ పర్ఫెక్ట్గా ఉంది. సెంటర్ లైన్ కూడా ఉంది మనకి. ఓకే, ఇప్పుడు దాన్ని రివాల్వ్ కమాండ్ యూస్ చేసి రివాల్వ్ చేసుకుంటాం. చూడండి, మనకి షేప్ అయితే ఇలా వస్తుంది. ఓకే, మనకి థర్డ్ పార్ట్ కూడా రెడీ అయిపోయింది. ఇలా ఉంటుంది మనకి షేప్ అనేది. ఓకే, నెక్స్ట్ ఇంకా ఒక్క పార్ట్ మాత్రం ఉంది, అదొకటి డిజైన్ చేసినామంటే కంప్లీట్ అవుతుంది. సేవ్ పార్ట్ 3 అనే పేరుతోనే ఉండి సేవ్ చేసుకున్నాను. ఓకే, నెక్స్ట్ పార్ట్ అనేది డిజైన్ చేసుకుంటాం. ఇది ఆల్రెడీ సేవ్ చేసినాం కాబట్టి ఇది క్లోజ్ చేసుకుంటున్నాను. న్యూ పార్ట్ డిజైన్ పార్ట్ 4 అనే నేమ్తోనే ఉండి ఓకే ఇస్తున్నాను. ఓకే చేసి ఏదైనా ఒక ప్లేన్ని సెలెక్ట్ చేసుకుంటున్నాను. ప్లేన్ సెలెక్ట్ చేసుకొని స్కెచ్. ఇది కూడా రివాల్వ్ చేయాలి కాబట్టి సెంటర్ లైన్ కంపల్సరీ డ్రా చేసుకోవాలా. నేను ఈ సెంటర్ లైన్ ఒక డ్రా చేసుకుంటాను. ఇప్పుడు ఏం చేయాలంటే మనకి ఏదైతే స్కెచ్ కావాలో ఆ స్కెచ్ నేను డ్రా చేసుకోవాలా. కొంచెం జూమ్ చేసుకుంటాను. లైన్ అండ్ దెన్ ఇక్కడి నుంచి నాకు ఒక లైన్ స్టార్ట్ అవ్వాలా. లెంత్ అనేది జస్ట్ సెకండ్, ఇక్కడ లెంత్ కొంచెం కన్ఫ్యూజ్ చేశారు. టోటల్ డయామీటర్ డయామీటర్ ఎంత ఉంది? జస్ట్ సెకండ్ ఉండండి. 12 డయామీటర్ అని ఇచ్చారు. లైన్ కమాండ్ ఈ పాయింట్ నుంచి లైన్ ఒక డ్రా చేసుకుంటున్నాను. డబుల్ క్లిక్. 12 mm అంటే మనం ఇక్కడ 6 mm డ్రా చేసుకోవాలా. 6 ఇచ్చి ఎంటర్ ఇస్తాను. 6 mm లైన్ అయితే క్రియేట్ అయింది. ఓకే, నెక్స్ట్ నాకు ఇంకా ఆ పక్కకి వెళ్ళాలి కాబట్టి ఆ లెంత్ అనేది 15 mm ఇచ్చారు. లైన్ కమాండ్ ఈ పక్కకి 15 mm, డబుల్ క్లిక్, 15 ఇచ్చి ఎంటర్ ఇస్తాను. 15 mm క్రియేట్ అవుతుంది. మళ్ళీ పైకి రావాలి కాబట్టి దాని యొక్క డయామీటర్ 18 mm ఇచ్చారు. లైన్ కమాండ్ మనం ఆల్రెడీ 6 mmలో ఉన్నాం. 6 ఇది ఎక్స్టెండ్ చేసుకుంటాను. మిడిల్ మౌస్ బటన్, డైమెన్షన్స్ ఈ సెంటర్ లైన్కి ఎంత ఉండాలో 9 mm ఉండాలా. 9 ఇచ్చి ఎంటర్ ఇస్తాను. ఓకే, నెక్స్ట్ అట్టే కంటిన్యూ అవ్వండి. మళ్ళీ లైన్ కమాండ్ తీసుకుంటాను. టోటల్ లెంత్ అనేది వాళ్ళు 50 mm ఇచ్చారు. అక్కడి నుంచి నేను 50 mmని 25గా డ్రా చేసుకుంటాను. 25 ఇచ్చి మిడిల్ మౌస్ బటన్ 25గా డ్రా చేసుకుంటాను. 25 ఇంచ్ ఎంటర్. మనకి మళ్ళీ డైమెన్షన్స్ ఈ పాయింట్కి నాకు 0గా పెట్టుకుంటాను. ఓకే, ఇప్పుడు వీటన్నిటి అట్టే మిర్రర్ చేసుకునేసాం.
కమాండ్ డీయాక్టివేట్ చేసి అన్నిటిని సెలెక్ట్ చేసుకోండి. ఫస్ట్ సెంటర్ లైన్ ఒకటి ఇక్కడ కూడా డ్రా చేసుకోండి. మళ్ళీ ఈ సెంటర్ లైన్ డిలీట్ చేసే వల్ల అన్నిటిని సెలెక్ట్ చేసుకుంటాను. మిర్రర్ ఈ యాక్సిస్ని బేస్ చేసుకొని మిర్రర్ అవ్వాలా. ఓకే, ఇప్పుడు ఈ సెంటర్ లైన్ నాకు అవసరం లేదు, డిలీట్. 2 సెంటర్ లైన్స్ ఉంటే రివాల్వ్ కమాండ్ మనకు కొంచెం కష్టం అయిపోతుంది. మళ్ళీ లైన్ కమాండ్ తీసుకొని ఇక్కడి నుంచి దీన్ని ఇలా క్లోజ్ చేసుకుంటాను, మిడిల్ మౌస్ బటన్. ఓకే, ఇప్పుడు రివాల్వ్ కమాండ్ తీసుకోండి, ఆటోమేటిక్గా 360 degrees రివాల్వ్ అయిపోతుంది. ఓకే, ఇంకొక హోల్ అనేది ఇచ్చారు వాళ్ళు. ఈ ప్లేన్ సెలెక్ట్ చేసుకుంటాను, స్కెచ్. అదే సెంటర్ నుంచి ఒక సర్కిల్ డ్రా చేసుకుంటాను. సర్కిల్ దాని యొక్క డయామీటర్ అనేది 6 అని ఇచ్చారు, 6. ఇప్పుడు ఓకే, దీన్ని హోల్గా కన్వర్ట్ చేసుకోవాలి కాబట్టి ఎక్స్ట్రూడ్ రిమూవ్ మెటీరియల్ క్రియేట్ అవుతుంది. అదే మనకు కూడా కావాల్సింది. బట్ మిర్రర్ ఎక్స్టెండ్ లాగా పెట్టుకుంటాను. ఓకే, బోత్ సైడ్స్ హోల్ అనేది క్రియేట్ అయిపోయింది. ఓకే, నెక్స్ట్ ఇంకొకటి వాళ్ళు ఛాంఫర్ అనేది ఇచ్చారు. ఛాంఫర్ కోసం ఇక్కడ ఛాంఫర్ టూల్ తీసుకుంటాను. కార్నర్ ఛాంఫర్ తీసుకోవద్దండి, ఎడ్జ్ ఛాంఫర్ తీసుకోండి. 45 into D తీసుకుంటాను. D వచ్చి నాకు 2 mm. ఏ ఎడ్జ్కి అయితే కావాలో ఆ ఎడ్జ్ని క్లిక్ చేయండి. నాకు ఇంకొక ఎడ్జ్ కూడా కావాలి కాబట్టి ఇంకొక ఎడ్జ్ కంట్రోల్ పట్టుకొని క్లిక్ చేస్తాను. ఓకే, ఇప్పుడు చూసినారంటే మనకి బోత్ సైడ్ ఛాంఫర్స్ కూడా క్రియేట్ అయిపోయింది. కానీ రెడీ మనకి. ఇంతవరకు అన్నీ ఓకే, అన్ని పార్ట్స్ అయితే రెడీ అయిపోయింది. ఇది కూడా ఫైల్లోకి వెళ్ళి సేవ్ చేసుకుంటాను. ఇంకొక పార్ట్ బేస్ మాత్రం ఉంది, బేస్ కూడా రెడీ చేసేస్తాం. క్లోజ్ చేసుకుంటున్నాను. నెక్స్ట్ న్యూ పార్ట్ డిజైన్, పార్ట్ 5. ప్లేన్ సెలెక్ట్ చేసుకొని స్కెచ్. ఇప్పుడు మనం తయారు చేసిన ఆబ్జెక్ట్కి, అంటే బెల్ట్ రోలర్ సపోర్ట్ అనే ఆబ్జెక్ట్కి బేస్ ఒకటి రెడీ చేయాలా కాబట్టి బేస్ రెడీ చేసుకుంటాం. సో దట్ నేను ఒక లైన్ తీసుకుంటాను, లైన్ కమాండ్. ఇక్కడ నుంచి ఒక లైన్ డ్రా చేస్తున్నాను, మిడిల్ మౌస్ బటన్. దానికి డైమెన్షన్ అనేది ఇస్తాం. టోటల్ లెంత్ అనేది 120 mm. డబుల్ క్లిక్ 120 ఇచ్చి ఎంటర్ ఇస్తాను. ఓకే, ఓకే 120 mmతో ఒక లైన్ అనేది డ్రా చేసుకున్నాను. లైన్ అయితే ఇలా ఉంది మనకి. ఇప్పుడు ఇక్కడ నుంచి హైట్ అయితే ఇచ్చినారు వాళ్ళు. హైట్ వచ్చి మనకి 10 mm హైట్ అని ఇచ్చారు. లైన్ కమాండ్, ఇక్కడ నుంచి 10 mmకి ఒక లైన్. అలానే ఈ పక్కకి వెళ్దాం. నెక్స్ట్ ఏం చేశారంటే ఇక్కడ ఒక స్టెప్ లాగా పెట్టారు. నెక్స్ట్ ఈ పక్కకి, అలానే కిందికి, నెక్స్ట్ ఈ పక్కకి, అక్కడి నుంచి దీన్ని అలానే క్లోజ్ చేసుకుంటాం. లేకపోతే ఈ పార్ట్స్ ఈ హాఫ్ అన్ని ట్రిమ్ చేసేయండి, అట్టే మిర్రర్ చేసాం సరిపోతుంది. డిలీట్ సెగ్మెంట్, ఈ కమాండ్స్ కూడా బాగా ప్రాక్టీస్ అవుతుంది మీకు. డిలీట్ సెగ్మెంట్ చేసినాను. ఇప్పుడు మనకి దీనికి డైమెన్షన్స్ అప్లై చేస్తాం. మిడిల్ మౌస్ బటన్, ఇది వచ్చి నాకు 10 mm ఒకటి 10 ఇస్తున్నాను. నెక్స్ట్ ఇంకా ఏది మార్చాలి మనం, ఇది 60 mm ఆల్రెడీ. ఓకే, ఇది వచ్చి మనకి ఈ గ్యాప్ వచ్చి ఎంత ఇచ్చారంటే ఇక్కడి నుంచి వాళ్ళకైతే ఇచ్చారు. మిడిల్ దాని యొక్క లెంత్ అనేది మనకి ఇవ్వలేదు. ఓకే, ఇప్పుడు దీని యొక్క హైట్ అనేది 3 mm ఇచ్చారు. ఇచ్చిన డైమెన్షన్స్ ఫస్ట్ అప్లై చేస్తాం. 3 ఇచ్చి ఎంటర్ ఇస్తాను. 3 mmకి క్రియేట్ అయిపోతుంది. అది 60 mm ఉంది.
ఓకే. కింద నుంచి కూడా ఒక స్టెప్ వస్తుంది మనకి, లైన్ కమాండ్. అది ఎక్కడి నుంచి వస్తుంది అంటే దీనికన్నా కొంచెం పక్కన నుంచి వస్తుంది, ఇలా లైన్ కమాండ్ ఇలా వస్తుంది. అండ్ దెన్ ఈ పక్కకి ఇక్కడ వదిలేస్తున్నాను. అది కూడా థిక్నెస్ అనేది మనకి 3 mm ఉండాలా. డబుల్ క్లిక్ 3 ఇచ్చి ఎంటర్ ఇస్తాను. నెక్స్ట్ ఓకే. మనకి ఈ డిస్టెన్స్ అనేది కరెక్ట్గా తెలియడం లేదు. హోల్ పెట్టినాక అడ్జస్ట్ చేసుకునేస్తాం. హోల్ పెడితే సెట్ అయిపోతుంది అదే ఆటోమేటిక్గా. ఓకే, దీన్ని క్లోజ్ చేసుకొని మిర్రర్ చేసేస్తాం. ఇక్కడ ఒక ఆబ్జెక్ట్ ఉంది, దాన్ని ట్రిమ్ చేసుకునేస్తాం. డిలీట్ సెగ్మెంట్. ఓకే, సారీ 2 ట్రిమ్ అయింది. డిలీట్ సెగ్మెంట్. కింద ఉండే పోర్షన్ మాత్రం ట్రిమ్ చేసేయండి. ఓకే, ఇది కూడా అవసరం లేదు. డిలీట్. వీటినన్నిటిని ఫస్ట్ సెంటర్ లైన్ ఒక డ్రా చేసుకోండి. వీటినన్నిటిని సెలెక్ట్ చేసుకోండి. మిర్రర్ కమాండ్ యూస్ చేసుకోండి. మిర్రర్, దీనికి మిర్రర్ చేసేయండి. ఓకే, టోటల్ ఆబ్జెక్ట్ అయితే మనకి క్రియేట్ అవుతుంది. ఓకే, ఇప్పుడు ఏం చేస్తారంటే దీన్ని ఎక్స్ట్రూడ్ చేసుకోండి. మిర్రర్ ఎక్స్టెండ్తో ఎక్స్ట్రూడ్ చేసుకుంటాను, అంటే సిమెట్రీతో ఎక్స్ట్రూడ్ యొక్క హైట్ వచ్చి మనకి 72 mm. 72 ఇచ్చి ఎంటర్ ఇస్తున్నాను. ఓకే, ఇప్పుడు ఈ ఫేస్ సెలెక్ట్ చేసుకుంటాను. స్కెచ్, సర్కిల్స్ ఒక 2 డ్రా చేయండి. ఇక్కడ ఒక సర్కిల్, ఇక్కడ ఒక సర్కిల్ ఈక్వల్లో డ్రా చేసుకుంటాను. దాని యొక్క డయామీటర్ వచ్చి మనకి 12 డయామీటర్. 12 ఇచ్చి ఎంటర్ ఇస్తాను. నెక్స్ట్ దాని యొక్క డిస్టెన్స్ అయితే ఇచ్చినారు. డిస్టెన్స్ వచ్చి మనకి 23 mm ఉండాలి. ఈ ఎడ్జ్ నుంచి ఇక్కడ ఒక ఎడ్జ్ ఉంటుంది, షేడెడ్ విత్ ఎడ్జెస్ పెట్టుకోండి. ఇప్పుడు డైమెన్షన్ ఇక్కడ నుంచి ఇక్కడికి ఎంత ఉండాలంటే 23 mm ఉండాలి. 23 ఇచ్చి ఎంటర్ ఇస్తాను. అండ్ దెన్ ఇక్కడి నుంచి ఒక డైమెన్షన్ ఇచ్చారు. ఈ పాయింట్ నుంచి ఈ పాయింట్కి ఎంత ఉండాలంటే అక్కడ 48, టోటల్ డిస్టెన్స్ అయితే 48 ఉంది, అంటే మనకు 24 ఉండాలా. 24. ఓకేనా, ఇప్పుడు హోల్ అయితే క్రియేట్ అయింది. ఇది కూడా మనకు 24 ఉండాలా. 24. ఓకే, ఈ డిస్టెన్స్ కూడా క్రియేట్ అయింటుంది కరెక్ట్గానే. ఇక్కడి నుంచి ఒకసారి క్రాస్ చెక్ చేయాలంటే క్రాస్ చెక్ చేసుకోండి. ఈ ఎడ్జ్కి ఓకే 23 mm ఉంది, నో ప్రాబ్లం. స్కెచ్ వ్యూ పెట్టుకుంటాం. ఓకే, ఇప్పుడు డైమెన్షన్స్ అయితే పర్ఫెక్ట్గా ఉంది. ఇప్పుడు 23 mm, ఇది 24 mm. ఓకే, ఇది 23 mm, అన్నీ పర్ఫెక్ట్గా ఉంది. ఇప్పుడు కావాలంటే దాన్ని ఎక్స్ట్రూడ్ చేసి హోల్లా క్రియేట్ చేసుకుంటాం. ఫస్ట్ దీన్ని మిర్రర్ చేస్తాం, ఈజీగా ఉంటుంది. సెంటర్ లైన్ ఒక డ్రా చేసుకుంటాను. సెంటర్ లైన్, మిర్రర్ కమాండ్ తీసుకుంటాను. ఈ యాక్సిస్ని క్లిక్ చేసినారంటే ఆటోమేటిక్ మిర్రర్ అవుతుంది. ఓకే, ఇప్పుడు ఎక్స్ట్రూడ్ కట్ చేయాలి కాబట్టి ఎక్స్ట్రూడ్ రివర్స్ డైరెక్షన్ పెట్టండి. రిమూవ్ మెటీరియల్ తీసుకుంటుంది ఆటోమేటిక్గా. ఓకే, ఇప్పుడు మనకి బేస్ కూడా రెడీ అయిపోయింది. నెక్స్ట్ ఇక్కడ రౌండ్ అనే ఆప్షన్ యూస్ చేశారు. రౌండ్ తీసుకోండి, ఎడ్జెస్ని క్లిక్ చేసుకోండి, కంట్రోల్ పట్టుకొని మీకు ఎన్ని అయితే ఎడ్జెస్ కావాలో అన్ని ఎడ్జెస్ క్లిక్ చేసేయండి. వాళ్ళు ఇచ్చింది వచ్చి 4 ఎడ్జెస్కి ఇచ్చారు. 4 ఎడ్జెస్ రేడియస్ అయితే వాళ్ళు 12 రేడియస్ అని చెప్పారు కాబట్టి ఇక్కడ 12 అని పెట్టుకుంటున్నాను. ఓకే, మనకు బేస్ కూడా రెడీ అయిపోయింది.
ఇప్పుడు కావాలంటే దీన్ని అసెంబుల్ అనేది చేసుకోవచ్చు. ఓకేనా, డౌట్స్ అయితే ఏమి ఉండదు. నీట్గా పార్ట్స్ అయితే డిజైన్ చేసుకున్నాం. దీని యొక్క ఇమేజ్ అయితే ఇక్కడ ఉంటుంది మనకి. ఇదే మనం ఇన్సెప్ట్ డిజైన్ చేసింది. ఈ పార్ట్స్ అన్నీ ఇప్పుడు డిజైన్ చేసుకున్నాం. అంటే ఇది ఒకటి డ్రా చేసినాం, ఇది ఇంకొకటి తీసుకోవచ్చు. ఇది ఒకటి డ్రా చేసుకున్నాం, ఇది ఇంకొకటి తీసుకోవచ్చు. ఇదొకటి డ్రా చేసుకున్నాం. ఇప్పుడు కావాలంటే దాన్ని నీట్గా అసెంబుల్ అనేది చేసుకోవచ్చు. ఓకేనా, అసెంబుల్ అనేది నెక్స్ట్ వీడియోలో చూస్తాం. ఇప్పుడు పార్ట్స్ అయితే ఎలా డిజైన్ చేయాలో మీకు క్రియోలో అర్థమై ఉంటుంది. థ్యాంక్ యూ ఫర్ వాచింగ్.